สิ 2,000 อยู่เด้ครับ ขนาดฝนตกๆ เนาะ ตกตั้งแต่บ่ายโมงจนว่าฮอด 6 โมง จนว่าฮอดแสดงอะครับ ตอนแรกว่าสิแสดง เริ่มแสดง 6 โมง 6 โมงแลง แต่ว่าฝนบ่หยุดครับ เดินหน้าแล้วบ่ถอยหลังแล้ววะ ผู้จัดเพิ่นก็ใจเกินร้อยอยู่แล้วเนาะ พระประแดงโปรโมชั่นเสี่ยยุทธนะครับ เฮาก็บ่ถอยอยู่แล้ว 1 ทุ่มก็เริ่มแสดงนะครับ แล้วก็ค่อยลงเบาลง เบาลงจนแบบไม่มีสักเม็ดเลยนะครับ ก็จนเลิกฝนไม่ตกนะครับ คนเฮาก็บ่เปียก แต่ว่าหลังเวทีมันอาจสิ ครับ หลังเวทีนะครับ แล้วก็จื้นพร้อม เห็นแคปชั่นถึงกับเข้ามา ซออยู่โคราชครับ ได้ลง น่าจะลงเวที น่าจะลงเวทีแล้วแหละนะครับ ตี 1 ครึ่งนะ ลงเวทีก็สิเลยมานอนรังสิตเลยนะครับ พรุ่งนี้ก็ไปด้วยกันที่พัทยานะครับ สาย 3 พรุ่งนี้นะครับ แล้วก็วันที่ 15 อยู่ที่ วันที่ 15 อยู่ที่ตลาดกินซ่ารังสิตนะครับ ตอนนี้กินครับ กิน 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 อัธชัย ก็ผมกับน้องบ่ได้กินตี๋น้อยตี๋ใหญ่นำเขาดอกครับ บ่แม่นหยังเด้ คือคันสิไปกินตี๋น้อยตี๋ใหญ่จั่งซี้ก็เสียดายกับข้าวดีๆ ที่เพิ่นเฮ็ดมาให้แหมฮะ อันนี้แม่ติ๋มเอามาฝากนะครับ ก็แกงหน่อไม้ดองนะครับ แกงหน่อไม้ดองนะครับ แล้วก็ผัดดอกหอม ผัดกุ้ยฉ่ายนะครับ ใส่ตับ ผัดตับนะครับ แล้วก็พี่หมูแม่ต้อยทำกับข้าวมาฝากทุกวันเลยนะครับ พี่น้อง 1 ขวบ 3 เดือนจ้า มื้อนี้แอน อรดีมาบ่ครับ มาครับ เจอกันมื้อแลงเลย คือเห็นขั้นแรก อิหยังขั้นแรก เพิ่งเห็นครั้งแรก เป็นไดครับ พี่น้องม่วนบ่ พี่น้องได้มาเบิ่งบ่ครับ มื้อนี้อยู่บางกะปิ ผู้ใดมาแล้วรีวิวแหน่เด้อครับ รีวิวแหน่ หมู่เจ้าอย่าว่าฉากบ่มีเด้อ เพราะว่าอธิบายไปแล้วว่ามันจำเป็น มันพอดีตอน 6 โมงแลงอะ ลมมันมาแฮงครับ ถ้าสมมติว่าเราไม่เอาฉากลงเนี่ย เวทีมันอาจสิล่มได้ เดี๋ยวสิอันตรายนะครับ เวทีล่ม ถืกคนถืกหยังก็สิยากไปอีก เอ้า มันคืออันนั้นแท้ พีวิทย์ เอาไปเวฟอีกรอบนึงเนี่ย เออ มันเป็นเหนียวๆ ไหม คนทางหลัง